వైరస్ అయినా ఇప్పుడు కామన్ కోల్డ్ కూడా వైరస్సే కదా. మామూలుగా మన జలుబు వచ్చిందంటే అది కూడా వైరస్సే, థ్రోట్ ఇన్ఫెక్షన్ వచ్చిందంటే అది కూడా వైరస్సే. కొంతమంది చూడండి తరచూ వచ్చేస్తూ ఉంటాయి, అసలు సీజన్ మారితే వచ్చేస్తే, ప్లేస్ మారితే వచ్చేస్తే, ఫుడ్ మారితే వచ్చేస్తే. వీటన్నిటికీ మనం మన లంగ్ కెపాసిటీని పెంచుకోవాలి, మన ఇమ్యూనిటీ సిస్టమ్ని బాగా ఇంప్రూవ్ చేసుకోవాలి మెయిన్ ఫుడ్ ద్వారా. దీనికి ప్రాణాయామాలు ఉన్నాయి మంచి యోగాలో, అందుకే చెప్తూ ఉంటాం యోగా ప్రాణాయామం చేయండి రోజు. అట్లీస్ట్ మీరు హెల్దీగా ఉండాలి అని అంటే ప్రాణాయామము కనీసం ఒక 20 నిమిషాలన్నా మీరు చేయాలి. నేనేం చెప్తాను, చిన్నపిల్లలకి నేర్పించండి. చిన్నపిల్లలు అంటే 3 సంవత్సరాల నుంచి నేర్పించవచ్చు, లేదా 5 years వచ్చినాయి అంటే కూర్చోబెట్టి ఒక ప్రాణాయామాన్ని నేర్పించాలి వాళ్ళకి. వాళ్ళు 2 నిమిషాలు 3 నిమిషాలు నేర్పించాలి పిల్లలకి. పిల్లలకి ఆ టైం నుంచి నేర్పిస్తేనే వాళ్ళ ఇమ్యూనిటీ బాగుంటుంది, తర్వాత వాళ్ళ గ్రోత్ బాగుంటుంది,